Are you ready? Last best students. Last గోడ కానుకున్నారు ముస్లింలు 14-15 ముస్లింలంతా గోడ కానుకున్నారు. ప్లీజ్ కమ్ ఫ్రెండ్, మూవ్ ఫ్రెండ్, ముందు జరగండి. అద్భుతమైన నాటిక అని చెప్తాం. సో ఎంతమంది స్కిట్ కావాలి, డ్రామా కావాలి? మేము బాగా వేస్తాం నాటకాలు. ఇక్కడ చెవిటి కూర్చోన్నాడు చూడండి. ఎవరు ఇక్కడ కూర్చోండి? చెవిటలు చెవులు వినబడతాయా? చెవిటలకి చెవులు లేదు. ఇప్పుడు మూగుడు కూడా వస్తారన్నమాట. మూగుడికి మాటలు వస్తాయా? ఇప్పటిదాకా కాబట్టి మూగోడు చెమటోడు ఇద్దరు కూర్చున్నాడు. అమ్మా ఇంట్లో ఎవరున్నారు? వస్తానమ్మా. బాగున్నామ్మా. ప్రైజ్ లార్డ్ అందరికీ. ఎట్లున్నారు? చెప్పండమ్మా. ఇంట్లో అందరూ బాగున్నారా? ఈ కుటుంబం అంతా బాగున్నాయి కదా? ఏం బాగులేనా? ఒకరికి మాటలు రావు, ఒకరికి చెవులు వినపడవు. కొంచెం వాళ్ళకి స్వార్థ అట్లా దేవుని గురించి తప్పకుండా చెప్తామమ్మా. మాటలు రావట ఈ మూగ ఆయనకు మాటలు రావట. మరి అయ్యా నీకు ఎట్లా వినపడుతుందా? వినపడుతుందా? ఐస్ క్రీమ్ తెచ్చావా? ఒక నిమిషము దేవుడి మాటలు వినండి. కొన్ని మాటలు చెప్తాను, వింటారా లేదా? యేసు ప్రభు నందు విశ్వాసం ఉంచితే నీకు మాటలు వస్తాయి. వినగల చెవులు. దీనికోసం మనం ప్రార్థన చేస్తాం. పిల్లలు కాబట్టి మరి సువార్త వీరికి అందిస్తాము. అయ్యా యేసు ప్రభువు మన కొరకు ఈ లోకానికి మానవుడిగా దిగి వచ్చాడు. యేసు ప్రభువు యేసు ప్రభువు దేవుడు ఈ లోకానికి మానవుడిగా వచ్చి మన పాపముల నిమిత్తమై, మన రోగం నిమిత్తమై చనిపోయి యేసు ప్రభువు ఈ లోకానికి వచ్చి
ఇంకా ఏమంటుంది? అయ్యా ఇంకా. యేసు ప్రభువు అది నాది వచ్చి నాది నాది ఇది కాదు ఇది నాది అది చూడు, అది నాది. ఆయన మన పాపముల నిమిత్తమై చనిపోయి తిరిగి లేచినాడు. యేసు ప్రభునందు విశ్వాసం వస్తే ఊరికి పోతావా? ఊరికి పోతావా? యేసు ప్రభునందు విశ్వాసం ఉంచండి, దేవుడు మిమ్మల్ని స్వస్థపరుస్తాడు. మీకోసం ప్రార్థన చేస్తాను. నేను తిన్నట్టండి నేను తిన్నా. నాకు మోసం అయితే వీళ్ళకి సువార్త చెప్పినా కూడా వింటలేరు. ప్రార్థన చేసి వస్తాము. అన్న 2 మాటలు ఓపెన్ చేసుకొని చెప్పండి అన్న. ఎందుకన్నా దేవుడు నెరిగి నాకు స్వస్థపడతారేమన్నా, దేవుడు కనికరించి స్వస్థపరుస్తారేమన్నా. పాస్టర్ దేవుడు ఏసయ్యా పాస్టర్ పైకి పోతావా? పోతావా? పైకి కాదు విను గట్టిగా విను. చెవుడా? దేవుడు పైకి పోతావా? ఏసై గురించి చెప్తాడు పాస్టర్ గారు. మీ అమ్మ సిలువేయమంటావా నిన్ను? సిలువేయమంటావా నిన్ను? జీసస్ నువ్వు పాప చేసుకుంటావా? నీకు కూడా నాకు నీకు మరి నువ్వు ఉండరా ముసలా? నువ్వు ఉండరాక ఇద్దరికి అందరికి అటు పిల్లలకు కూడా రండి పాస్టర్ గారి చేత ప్రార్థన చేయించుకుంటూ రండి. రెండమ్మా, దేవుడు మన జీవితాన్ని మారుస్తాడు, మనం రక్షిస్తాడు. అన్నం పెడతావా? పాస్టర్ గారికి పెడదాం. పాస్టర్ గారికి పెట్టి ఫస్ట్ పాస్టర్ గారు ప్రార్థన చేస్తారు. ప్రార్థన చేసి ఇంటికి పోతాడు. ఇంటికి పోయినాక నిద్రపోతావా? నీకు చెవులు వస్తాయి. నీ చెవులు బాగా వస్తాయి పాస్టర్ గారు ప్రార్థన చేస్తే. లోపల నల్లగా ఉంది, పైన నల్లగా ఉంది, అంతా పోతుంది. పాస్టర్ గారు ప్రార్థన చేస్తాడు. కళ్ళు మూసుకో పాస్టర్ ప్రార్థన చేస్తాడు. నీకు వద్దా ప్రార్థన? వద్దా? నీకు మాటలు కావాలా? మాటలు బువ్వ మాటలో చెవులు వస్తే బువ్వ దేవుడు ఇస్తాడు. బువ్వ కడుపు ఏమైంది? ఆయన అడుగు. నా చెవులకు వస్తావా? చెవులను ఏది నువ్వు చెప్పేది? అన్నకు చెవులు ఇస్తాడు, వినగల చెవులు ఇస్తాడు, మాట్లాడే నోరు ఇస్తాడు. యేసయ్యను నమ్ముకుంటే ఏం చూపించండి? ఏం చూపిస్తాడు? ఆయన మాట నమ్ముతాడు. మోకరించు ప్రార్థన చేస్తాము. యేసయ్యకు ప్రార్థన చేస్తాము. మోకరించు, నాలాగా మోకరించు. ప్రార్థన చేస్తే దేవుడు యేసయ్య నీకు చెవులు వినజేస్తాడు, మాట్లాడి చేస్తాడు. నా చెవులు బాగున్నాయి. చెవులు బాగున్నాయి. చెవులు బాగున్నాయి కానీ వినపడలేదు నా మాట నీకు. నా మాట వినపడతలే కదా నీకు. ఇదే నా మాట వినపడుతుందా? అమ్మదివా అక్క అమ్మంటే పెట్టిమాయి. అక్క వీళ్ళకు చెవులు వినపడతలేవన్నా, మాటలు రావన్నా వాళ్ళకి అర్థం కాదు. మనం మోకరించి ఉపవాసంతో ప్రార్థన చేస్తాము.
యేసయ్య తప్పకుండా వాళ్ళని బాగు చేస్తాడు, దేవుడు స్వస్థపరుస్తాడు. కాబట్టి మోకరించి ప్రార్థన చేస్తాం. ప్రేమగల తండ్రి యేసయ్య, నీ పాదములు వందములు చెల్లిస్తున్నాము ప్రభా. ఈ లోకంలో మరి దేవాది దేవుడిగా ఉండి ఈ లోకానికి మానవుడిగా దిగి వచ్చావు. మా పాప శాపములను సెలవులో మోసి ఓ ప్రభా చనిపోయి సమాధి చేయబడి తిరిగి వచ్చినావు. మా ప్రియుల దేవా, నీ కృప చేతనే తండ్రి ఈ బిడ్డలకు యేసయ్య అంటేనే తెలియదు. మా ప్రియుల తండ్రి ఆయనను విశ్వాసం ఉంచలేకపోతున్నారు. కాబట్టి దయతో కనికరించండి. నీకు ఎంతైనా నమ్మదగిన దేవుడు అయా, దయతో కనికరించి అయా మరి ఆ తమ్ముని ఆ నోరు తెరవండి, ఆ యొక్క అన్న చెవులు తెరవండి ప్రభువా. నీవు గుడ్డలకు కళ్ళిచ్చావు, గోడలకు నోరిచ్చావు, చెవుల వారికి చెవులు ఇచ్చావు. ఓ ప్రభా, కొంటి వారిని నీవు నడవజేశావు, చచ్చిపోయిన వారిని నీవు బ్రతికించావు. ఓ ప్రభా, మరి ఇలాంటి నీ బిడ్డను వారి యందు విశ్వాసం ఉంచి వారి నోరు తెరిచి వారి చెవులను తెరిచి వినిపింపజేసి నీవే అద్భుతము చేయమని అయితే కనికరించు. ఈ ఉపవాస ప్రార్థన ప్రభా మీ పార్సల్లో సాయిలు పెట్టుకోవచ్చున్నాం. రైతు కనికరించండి ప్రభువా, మీరే కృప చూపండి ప్రభువా. అయా మీరు నీకు అసాధ్యమైన ఏమీ లేదు ప్రభువా. నీ యందు విశ్వాసం ఉంచు వారికి సమస్తము సాధ్యమని సెలవిస్తూ వచ్చావు ప్రభువా. కనికరిస్తారన్న మీ స్తుతిస్తూ యేసు క్రీస్తు పరిశుద్ధ నామములో ఓ ప్రభువా ఈ నోరు తెరుస్తున్నందుకై స్తోత్రం చెల్లిస్తున్నాను. అంటే చెవులు తెరుస్తున్నందుకై నీకు స్తుతిస్తున్నాను. యేసు ప్రభు నామములో ప్రార్థించి వేడుకుంటున్నాను తండ్రి. ఆమేన్. అయ్యా వందనాలు. దేవుడు నీకు చెవులు ఇచ్చాడు, చూడండి. మీకు స్వరం వినపడుతుంది కదా? వినపడుతుందా లేదా? నాకెందుకు వినపడదు? యేసయ్య నీ చెవులు తెరిచాడు. ఇప్పుడు ఇంతవరకు మాట్లాడినా కూడా ఏది ముందు నుంచి వినపడుతుందా? వినపడలేదు. కాబట్టి కనుక ఇప్పటిదాకా అక్కేం చెప్పినా వినపడలేదు నీకు. దేవుడు నీకు స్వరం వినిపించాడు కదా? ఇప్పుడు మాట్లాడి వినపడలేదు కదా? ఇప్పుడు వినపడుతుంది. ఇంకొకటి వినపడదా? వినపడింది. వినపడలేదు నీకు. నేనేం చెప్తే ఇంకొకటి చెప్తా ఉన్నావు కదా? అవునా? యేసయ్యను నిన్ను స్వస్థపరిచాడు యేసయ్య. యేసయ్య నీకు నోరు ఇస్తున్నాడు. చూడు, చెప్పండి. ప్రైజ్ లార్డ్, ప్రైజ్ లార్డ్. ప్రార్థన ప్రభా, నిపుణులకు అర్థం అవడానికి కొరకాయ చేసిన ప్రయత్నాన్ని జీవించము. ఎక్కడ పొరపాటు చేస్తుంటే మనం క్షమించము, పరిగణించమని వేసిన ప్రార్థిస్తున్నాం తండ్రి.